స్నోరింగ్, గురక. మన ఇంట్లో ఒక్కరిద్దరికి హాస్టల్స్‌లో గానీ, ఈ ప్రాబ్లమ్ చాలా రెగ్యులర్‌గా చూస్తూ ఉంటాము. నవ్వుకుంటూ ఉంటాము. ఇగ్నోర్ చేస్తూ ఉంటాము కూడా. అండ్ ఈ గురకలో ఏంటంటే రకరకాల గురకలుంటాయి. మాక్సిమం అందరికీ గురక వస్తది. బట్ దాంట్లో కొన్ని నార్మల్ గురకలుంటాయి. కొన్ని ప్రాబ్లమాటిక్ ఉంటాయి. మన 8 అవర్స్ ఆఫ్ స్లీప్‌లో ఒక 2-3 అవర్స్ ఆఫ్ స్లీప్ చాలా డీప్ స్లీప్‌లో ఉంటాము. సో, అప్పుడు గురక వచ్చే ఛాన్సెస్ ఉంటది. బట్ అది నార్మల్ గురక. మనమంతా దాన్ని జబ్బు లెక్క పరిగణంలోకి తీసుకోవాల్సిన అవసరం లేదు.